హాయ్ ఫ్రెండ్స్, ఇక చూడండి మన ఇంట్లో ఆడవాళ్ళకి ఇబ్బంది అవుతుందని అయితే ఒకటైతే తీసుకొచ్చినాము. ఎందుకంటే ఇక వాళ్ళకి ఇబ్బంది అయితే మనకి ఇబ్బంది అయినట్టే కదా, ఆ ఉద్దేశంతో అయితే ఒకటి తీసుకొచ్చినాము. గోద్రేజ్ కంపెనీలా ఏంటిది అనుకుంటారా, ఇక్కడ చూడండి ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మిషన్ అనమాట. మనకైతే ఇది ఫ్రంట్ సైడ్ వచ్చింది. ఇప్పుడే మనమైతే ఆటోలో అయితే వేసుకొచ్చినాము. కాళ్ళు వేసుకొద్దాం అనుకున్నాం కానీ ఎంతకైనా మంచిదని ఆటోలో అయితే వేసుకొచ్చినాము. ఇప్పుడైతే ఇక ఓపెన్ చేస్తున్నాము. చూడండి, మన వీడియో నస్తే మన విఆర్ఎస్ ఒక లైక్ వేసుకోండి. ఇగో ఓపెన్ అయితే చేస్తున్నాము. ఇక చూడురి ఇక వచ్చేసింది. ఇగో పైన అయితే ఒకటైతే ఉన్నది. ఏంటిది అబ్బా ఇది, అన్ని బొక్కలే ఉన్నాయి. ఇగో పైన మళ్ళీ ఇంకో థర్మాకోల్ కూడా ఉన్నది. ఇగో ఇది కూడా పొక్కలతోటే ఉన్నది. ఇగో నెక్స్ట్ వచ్చేసి మనకి వాషింగ్ మిషన్ ఉన్నది. ఇక చూడండి, ఇగో ఓపెన్ అయితే చేస్తున్నాము. ఓపెన్ అయితే అయిపోయింది. రైట్, ఇగో ఓపెన్ అయితే అయిపోయింది. ఇగో చూడండి, మనకైతే చూడండి ఇది ఐఫోన్ తీస్తున్నంత ఉత్సాహంగానైతే ఉన్నది. ఇక మా ఇంట్లో అయితే ఆడవాళ్ళు తెచ్చిపోయి మరి మాకు వంటలు కావాల్సినవి మరి చేస్తారు. ఇక చూసుకొని మరి ఇగో చూడండి, ఇక వాషింగ్ మిషన్ కి సంబంధించి అన్నీ ఉన్నాయి. మనమైతే ఇప్పుడు కొత్త కాబట్టి ఇన్స్టలేషన్ కి అయితే మన వాళ్ళు వస్తా అన్నారు. చూడాలి, ఇగో కవర్ అయితే ఓపెన్ చేయలేదు. ఇగో చూడురి, ఇగో ఓపెన్ చేస్తున్నాము. ఓకే. ఇగో ఇందులో ఏమేమి ఉన్నాయి చూడురి. ఇక్కడ ఇగో రివర్స్ లో గోల్డేజ్ అని కూడా ఉన్నది. ఇగో యాడింగ్. ఇగో లోపల ఇగో పైపు ఇంకేమో సామాన్లు అయితే ఉన్నాయి. ఇక చూడురి, ఇక థర్మాకోల్ కూడా ఉన్నది. థర్మాకోల్ కూడా తీసినాము. ఇది ఫుల్లీ ఆటోమేటిక్ గా అన్నాడు. చూడాలి మరి ఎంత ఆటోమేటిక్ గా ఉంటుందో అనేది. మనం కూడా ఆటోమేటిక్ గా అయితే తినొచ్చు అనమాట. దీని ఎఫెక్ట్ ఇక చూడండి, ఫ్రంట్ చూసారు కదా, ఇగో సైడ్స్ మొత్తం తిప్పుతున్నాము. ఇక చూడురి, ఇక బ్యాక్ సైడ్ కూడా మనకైతే ఇగో ఇక్కడనైతే రావడం జరిగినాయి. ఇగో చూడండి, మొత్తం బ్యాక్ సైడ్ సెటప్ అయితే ఎట్లున్నదో మొత్తం అయితే ఇగో వైరింగ్ తో సహా ఉన్నది. ఇగో మనకి ఇది ఒక స్విచ్ లాంటిది ఇచ్చిండు మనకి వెనుక పెట్టుకోవడానికి. ఎందుకంటే కింద పడితే ఖరాబ్ అవుతుంది కదా, అందుకనే మనకైతే అడ్వాన్స్డ్ గా అయితే ఇచ్చిండు. ఇదన్నమాట, ఇది మనకైతే సెటప్ వచ్చేసి. ఇక చూడండి, ఇక్కడ మనకు ఇదైతే 7.5 kg తోటి అయితే రావడం జరిగింది. ఇక్కడ మనకైతే మెన్షన్ చేసిండు. ఇక ఇక్కడ మనకైతే స్టార్ట్ బటన్ ఉంది, పవర్ ఆన్ బటన్ ఉన్నది, డిస్ప్లే బటన్ కూడా ఉన్నది. అండ్ ఇగో ప్రోగ్రామ్ అట. ఇగో స్పోర్ట్స్ వాచ్, ఇగో సోకు వాషా లేకపోతే రిన్సా స్పిన్నా ఏది కావాలంటే అది మనకైతే సూపర్ గా లేటెస్ట్ అనమాట. ఇదైతే చూడండి, మన వీడియో ఎట్లా నచ్చిందో చూడండి. మన వీడియో నచ్చినట్లయితే మన విఆర్ఎస్ తెలుగు రాసుకు ఒక లైక్ వేసుకోండి. మన ఛానల్ అయితే సబ్స్క్రైబ్ చేస్తుండండి. ఈ వాషింగ్ మిషన్ కొన్నా నేను కాదు, ఇగో వీడే నాదనుకునేది వీందే అనమాట. చూడండి, మన వీడియో నచ్చితే మన వీడియోకి ఒక లైక్ వేసుకోండి, వీనికి కూడా ఒక లైక్ వేసుకోండి. ఇప్పుడైతే ఈ వాషింగ్ మిషన్ తీసుకున్నామని అడుగుదాము. ఇది దసరా రోజు అనమాట. విజయదశమి రోజు అయితే విజయాలు కలగాలనే ఉద్దేశంతో మనోడు అయితే తీసుకున్నాడు. చూడండి, విజయదశమి రోజు మనం కొత్త అందరూ బంగారం అవి కొంటే మనోడైతే బంగారం లాంటి వాషింగ్ మిషన్ అయితే కొన్నాడు. ఎందుకంటే ఇంట్లో సక్సెస్ అయితే బయట సక్సెస్ అవుతారు కదా అనే ఉద్దేశంతో. గాయస్ అయితే ఆడోళ్ళ గురించి అని చెప్పి పెడితే వీడియోలు తీసుకుని ఇట్లా బంద్ చేస్తారు మా ఆడోళ్ళు కుళ్ళుతోటి. వాళ్ళ గురించి అని గొప్పగా చెప్పుకున్నా గానీ మంచిగా అనిపిస్తలేదు వాళ్ళకు. అట్లా తెచ్చినాము. ఇప్పుడైతే అడుగుదాం మనోడు ఎంతకి తీసుకున్నాడు. దసరా రోజు కదా, దసరా శుభాకాంక్షలు. రైట్, ఎంతకి తీసుకున్నావు? ఇది 18,500 పడ్డది. 18,500 అయితే తీసుకున్నాడు అన్నమాట మనోడు. ఈఎంఐ నెట్ చూసుకుందాం. పండుగ రోజు కదా, తాగుడు అన్నీ ఉంటాయి. మరి తాగుడు కూడా పక్కకు పెట్టి వాషింగ్ మిషన్ తీసుకుంటే చూద్దాం. ఆ ఈఎంఐ నెట్ ఇప్పుడే తెలిసిపోతుంది. ఈఎంఐ 0 డౌన్ పేమెంట్. 0 డౌన్ పేమెంట్ తోటి ఈఎంఐ అయితే తీసుకోండు. మనకి ఈఎంఐ వచ్చిన నుంచి అయితే మనకి ఈజీగా మనకైతే ఇంట్లోకి వాషింగ్ మిషన్ వస్తుంది, ఫ్రిడ్జ్లు వస్తున్నాయి, కూలర్లు వస్తున్నాయి. ఈఎంఐ పుణ్యమా అని. మన వీడియో నచ్చినట్లయితే వీడికి కూడా ఒక లైక్ వేసుకోండి, మా ఛానల్ కూడా ఒక లైక్ వేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ విఆర్ఎస్ తెలుగు.